오늘의 강의는 그 생명의 기본 코드입니다. 제가 일부러 이렇게 서양말을 같이 썼어요. 생명의 기본 코드. 지금 오늘부터 그리는 그림 한 장이 전체 우리 이 학문의 전체입니다. 그 학문이 나머져 가지 나오기 때문에 기본 코드인데 제가 이건 왜 이렇게 설명했냐면은 여러분이 저번 주에 받았던 그 생명상이 있습니다. 그 생명상의 출발점부터 시작을 해서 거기는 어렵게 선천운수리도라는 말을 썼습니다. 선천 운 수리도 이렇게 썼는데 요거는 이거로 생명상이에요. 생명상. 이거 하나 가지시라고. 여기 여기 거고. 요거하고 같은 말이에요. 좀 이거 어렵죠? 저기 말이 어렵죠. 저기 말이 원장님, 어렵죠. 네. 요거요 지금 늦게 와갖고 못 받은 것 같은데요. 앞으로는 꼴 그래서 보는 사람은 그거는 나중에 참고로 읽어 보시면 되고 강의만 들으시면 돼요. 그래서 우리가 이 생명상을 기본으로 해가고 있습니다. 이 생명상이 사실상 우리의 전체라고 생각하면 됩니다. 여기서부터 모든 생명이 출발하게 되고 여기서부터 우리가 사는 현상계가 펼쳐지게 되죠. 제가 아까 들은 그 명경 책 글은 실제로는 이게 생기기 이전에 어저께 저번에 강의에 설명했던 태극과 무관계를 설명한 거예요. 거기 이야기했고 어쨌든 오늘은 이 생명상을 중심으로 해서 그 다음에는 요 생명상은 우리가 또 다른 말로 이야기하면 그냥 이건 운자들의 움직임입니다. 운자라고 제가 만든 말이거든요. 운자. 움직임의 씨앗. 그죠? 씨앗. 모든 씨앗이 있어야 되듯이 움직임의 씨앗을 이야기합니다. 그래서 요것이 좀 넘어가서 그 후천 운수리도 이렇게 후천 운수리도 이렇게 제가 그거 다 여러분 교재가 아니라 이제 여러분이 그 저번에 같이 했었죠 이거? 요 관계가 후천의 관계되어 있습니다. 후천 운수리도. 여기에는 이제 후천 운수리도에는 뭐가 있냐면 상생상하고 상극상이 존재합니다. 두 가지가 존재합니다. 그래서 요거 상생상의 움직임을 가지고 해서 뭐라고 제가 설명했냐면은 생문자. 여러분 제가 적혀져 있는 글을 읽으려면 이 용어가 어떻게 만들어지는가? 여기서는 생극문자. 우리가 살아있다는 것은 움직인다는 소리가 똑같습니다. 그래서 상대상에는 삼극상에는 생운자, 여기는 생극운자 이렇게. 요거 처음에 이해가 어렵지만은 여러분 요런 개념으로 만들어졌다 이렇게 생각하시면 됩니다. 그래서 제가 그림을 그리면서 하나씩 설명을 해드리겠습니다. 뭐가 운자고, 뭐가 생운자고, 뭐가 생극운자인지 여러분 같이 공부하면 오늘 강의는 그게 이제 주관이 되겠습니다. 그래서 제가 이제 그림을 하나씩 거의 여러분한테 준 그림입니다. 설명은 여러분이 하나씩 들어보면 읽어보면 되시고요. 나중에 저는 거기 있는 강의대로 한 게 아니라 이걸 중심으로 해서 여러분 이제 나중에 우리가 명상을 하게 되는데 그 명상의 주체가 시작이 되는 겁니다. 예를 들어서 하나의 점이죠. 이렇게 점에서 아래로 이렇게 내려가는 이렇게. 이게 이제 우리가 일이라는 게 출발점입니다. 그래서 두 번째는 이렇게 2가 되고
여기서부터 이렇게 가는데 3이 추가돼요. 이렇게 되면 4가 추가돼요. 이렇게 해서 1, 2, 3, 4가 형성이 되고 운동이 형성이 되고 그 다음에 이 운동이 회전 운동을 바꿉니다. 이렇게 해서 여기까지는 우리 가르쳐서 생수계 이야기. 생수계 생수는 1이 2가 3이 이게 4가 되겠죠. 이렇게. 그리고 이 5까지. 요걸 가르쳐서 생수계 옛날 거랑 같이 제가 이야기하는 겁니다. 제가 꼭 이야기하는 게 이야기가 아니에요. 생수란 거는 1, 2, 3, 4, 5 운동은 단수 운동이에요. 여기서 운동이 직선 원 두 가지밖에 없죠. 그렇죠? 직선 운동하고 나머지 운동 두 개. 이걸 밝혀서 우리가 생수계 이야기 생수로 여기 움직이는 거 하나하나가 뭐냐면 운자라고 표현합니다. 그래서 요거는 일운자 이렇게 일은 일운자 있습니다. 운자 이는 이운자 움직임의 뿌리 움직임의 시작이 됩니다. 삼운자 사는 사운자 오는 오운자 비로소 오운자에 와서 비로소 뭐가 되냐면은 이게 자전운동입니다. 자전운동의 뿌리가 돼요. 그러니까 어느 물질이든 간에 자체 운동이 있고 다른 것과 타체와 움직이는 공존운동이 이루어져야 됩니다. 그게 스스로 움직이는 자전운동이 여기서 출발합니다. 자전운동. 이렇게 됩니다. 그러니까 운자, 일운자, 이운자, 삼운자, 사운자, 오운자까지가 뭐냐면 생수, 옛날 사람들이 수라는 건 뭐 옛날 사람들이 나눠놨어요, 숫자를. 그래서 저는 이거 쓰고 싶지 않지만은 우리가 이거 할 수 없이 옛날 사람들 것도 글 읽어보면은 알아야 되니까. 생수가 뭐냐 이렇게 나왔을 때 물 먹는 생수가 아니라 이런 숫자 1서부터 5까지 숫자 단수 운동을 하는 숫자가 생수더라 이렇게 이야기하면 되는 거예요. 그렇죠? 야, 요거까지만 되면은 우주 운동을 못 합니다. 모든 걸 마음대로 움직일 수가 없어요. 그래서 그 다음 운동이 여기만 운동이 되면은 이 운동이 바깥으로 표출될 수가 없어요. 그래서 다음 운동이 뭐냐면은 우리가 이야기하는 육수 운동이 시작돼요. 육수 운동은 자전 운동을 시작하면서 하연을 하게 됩니다. 그래서 실제로는 제가 동그라미 보이시는데 실제로 움직임을 보셔야겠습니다. 이렇게 돌아가면서 이렇게 내려가는 운동이 육수 운동. 칠수 운동은 시계 방향으로 보죠. 시계 방향. 이렇게. 칠수 운동, 육수, 칠수, 팔수 운동도 똑같아요. 제가 동그라미로 이야기해 동그라미로 나중에 공부를 해야 됩니다. 사실상은. 지금은 근데 제가 이렇게 해서 팔수, 구수죠. 이렇게. 여기 6, 7, 8, 9죠. 그 다음에 우리가 이 운동은 시계와 같은 방향으로 움직이죠. 시계와 같은 방향. 근데 다음 운동은 맨 마지막 운동은 뭐냐면 시계와 반대로.
이 운동이 생김으로 인해서 결국은 뭐가 되냐면은 우리가 방향을 바꿀 수가 있어요. 그렇죠? 이렇게 갔다 이렇게 갔다. 그렇죠? 방향 자유제도. 제가 노란색을 칠한 이유가 있습니다. 나중에 보고. 그래서 2차적으로 생긴 숫자를 우리가 성수 이거 이루어졌다 이렇게 성수 이렇게. 이런 사람들이 성수 이렇게. 성수는 여기 똑같이 6. 얼로 앉으세요. 9, 10 이렇게. 똑같이 여기 문자. 다 똑같은 문자고. 이게 문자고. 이것도 문자. 요거 우리가 잘 이해하면 이 운동은 무슨 운동이야? 복합 운동이에요. 복합 운동. 두 가지 운동이 같이 합쳐져. 복합 운동. 그 뭐와 복합 운동이에요? 1은 뭐와 합쳐져 있죠? 이거는 1 플러스 5 이렇게 있죠. 그렇죠? 이렇게. 1 플러스 5. 그러면 이 분자하고 5분자가 합쳐져 있는 거죠. 그렇죠? 그러면 결국에는 직선과 직선 운동하고 플러스 회전 운동이 같이 있는 거예요. 자전. 왜 자전이라고 하냐면 그러니까 한마디로 우회전 돌면서 전진하는 거 이렇게 자유로운 거. 이렇게 자유로운 거. 직선 운동하고 자체 운동이 같아요. 다 똑같습니다. 이거는 7은 2 플러스 5, 8은 3 플러스 5, 9는 4 플러스 5요. 다 이거 괜찮은데 맨 마지막에 10분자가 중요해요. 10분자가. 10분자는 뭐에? 5 플러스 5죠. 5 플러스 5인데 이게 가장 기가 막힌 거예요. 이게 왜 기가 막히냐면 문자가 이게 두 가지가 연속적인 거예요. 요건 우리가 이해를 잘 해야 되는 문제가 이 안에 놓은 문제가 이것도 오는 문제예요. 이게 회전을 하잖아요. 그 반대편은 어디고 벨트를 멜 때는 반대 운동 돌잖아요. 이렇게. 내가 예를 들어서 이걸 이렇게 돌아가면은 이건 반대로 운동 맞물려서 보세요. 이거 딱 기아가 맞물려 돌 때 보면은 반대로 돌죠. 그렇죠? 네, 톱니가 맞아요. 톱니가. 그래서 이게 역회전이 되는 거예요. 이게 왜 역회전이 되는 거예요? 시대의 반대로. 하늘이 이런 일을 이렇게 하나. 이거는 분명히 이렇게 돌잖아요. 이건 반대. 그러니까 겉으로 봤을 때는 운동이 어떻게 되냐? 겉으로 운동은 역회전하는 거예요. 속은 순회전. 이게 키포인트. 그죠? 이게 제가 이걸 발견한 데는 얼마나 기분이 좋았는데. 왜 역회전 이유를 찾으려니까 찾을 방법이 이 역회전 분명히 해가지고 우주가 탄생을 하게 되는데 역회전의 원리를 찾으려니 너무 어렵더라고요. 이렇게 찾으니까 차이지더라고요. 안에 있는 순회전 도지면 밖에 있는 거는 그 톱니 맞게도 반대 방향으로 돌아가니까 자동적으로 역회전이 되니까 그 힘이 여기 성립이 되더라고요. 나중에 여기 들어가면 또 기가 막힌 또 원리가 너무 있습니다. 그래서 단순하게 우리가 생수하고 성수를 수의 개념으로 이해하고 있다 보면은 우리는 아무것도 할 수가 없어요. 그래서 숫자만 아는 거예요. 개수만.
그러나 세상은 개수만이 존재하는 게 아니라 실제로는 모든 건 다 운동하고 있죠. 여기 운동 안 하는 사람 한 사람도 없어요. 내가 집에서 나와가지고 직장 가서 뭐 하고 항상 돌아온다는 그 운동이거든요. 운동. 모든 건 운동에 의해서 지배되지. 그래서 우리가 이 운동을 기본으로 해서 만들어진 것만이 바로 뭐냐면 진리를 찾아가는 기본적인 기본이 되겠습니다. 여태껏 모든 것들은 대부분 뭐에 성립이 있냐면은 숫자에 매몰돼 있어요. 숫자의 개념, 숫자적 개념의 매몰. 하도의 상이 이게 이제 나중에 우리 하도상도 거의 여러분 준 뒷면에 보면은 하도상을 같이 그렸을 거예요. 바로 이거 같이 하도상을 보게 되면 숫자만 표시돼 있어. 제가 이거 가지고 몇십 년을 싸움했는데 못 찾겠더라고. 이걸 뭘 어떻게 찾아? 이것이 왜 삼생이 되고 삼극이 되는지 내 머리를 찾지 못해. 음수대로 연결해보고 양수대로 연결해보고 모양이 태극기도 하고 뭐 같기도 하고 야 이건 뭐 어떻게 개념을 찾을까 했는데 어렵더라고. 그렇지만 바로 이 운동적 개념으로서 넘어감으로 해서 모든 것을 해결할 수가 있었어. 그럼 요것이 그러면 어떻게 되냐? 사실상 이게 우리는 한 개의 연습을 하는데 계속 연습을 해야 돼요. 이게 과연 몇 개 쌓일까요? 이 운동이 셀 수 없는 숫자만큼 쌓입니다. 그게 폭발하는 거예요. 이거 하나가 폭발하는 게 아니라 이게 설명을 하면 이게 또 여기도 일수운동, 이수운동, 삼수운동, 사수운동, 그다음에 오수운동, 육수운동, 칠수운동, 컴팩트 또 운동. 수없이 쌓인 것이 여러분 그 수없이 쌓인 상을 만들거든요. 그것이 폭발한 것이 결국에는 현재 우리를 만듭니다. 이게 하나가 아니라 이게 하냐 그것이 없이 수없이 많은 것이 폭발하면서 나오면서 여러 운동을 시작하기 때문에 만들어지는 거예요. 높은 온도에 나중에 빛 강의하면서 우리가 빛을 잘 알면은 모든 게 다 보입니다. 빛은 온도와 밀도 관계, 온도와 밀도 관계인데 그걸 잘 공부해보면은 간단. 그러면 여태껏 과학자들이 발견했던 모든 것을 도표 하나로 다 설명할 수 있어요. 여러분 그것만 공부하면은 아 우주가 탄생 이것과 만들 어떻게 되는가. 제가 왜 이 개념을 가지고 그렇게 만들었는가를 여러분은 알게 될 겁니다. 자 그럼 여기서부터 어쨌든 쌓였어. 쌓인 다음 나와야 될 거 아니에요, 그렇죠? 나오는 과정을 설명해. 나오는 과정에 대해서 설명을 하겠습니다. 이게 컴팩트하게 우리가 상상할 수 없는 뭐 10의 뭐 만승배니 20만 승배니 뭐 상상할 수 없는 만큼 꽉 컴팩트해 있다가 터져서 딱 나올 때 그 힘에 기본적으로 나오는 순서가 있습니다. 그래서 이걸 우리가 그 나오는 것들을 우리가 생운자라고 이야기해요. 그래서 생운자는 가장 먼저 나오는 게 여기 팔수. 자 나오는데 제가 이 안에 힘이 계속 잔존하고 있어요. 이 오수의 힘과 육수의 힘. 그래서 여기에 상생할 때는 오수의 힘이 꼭 들어가요. 이렇게 오수의 힘이 하나가. 그 다음엔 팔수가 나오고 순서대로 나오죠. 팔수가 나올 때 똑같습니다. 여기도 우리가 이렇게 나오면서 이렇게 되죠. 여기서 중요한 거는 나올 때는 자전 운동이 아니라 공전 운동을 받게 됩니다. 공전. 이거는 자전 운동의 여기 공전 운동. 그 소리는 뭐냐면 내가 직선을 하면서 직선을 가지만은 그 힘에 의해서 전체 뭔가의 대상에서 이렇게 돈단 말이에요. 그러니까 태양을 중심으로 지구가 이렇게 도는 건 똑같아. 그리고 지구는 하루 한 바퀴 돌잖아요, 이렇게. 그 자전운동이라고 그러고 지구가 태양을 다 도는 걸 공전운동. 그 두 가지 운동이 같이 필요해요. 그래서 순서대로 우리가 순서대로 나오죠. 그 다음에는
7만. 그러니까 이게 7, 2거든요. 7, 2 화방으로 넘어가니까 그 다음에 50이에요. 50은 여기서 오는 거 자체 오는 50. 그 다음에 9. 구, 4 빠져나온 순서가 1, 1, 6. 여기에서 우리가 표시가 되죠. 설명을 하면은 요것이 3, 8 이렇게 7 이 순서대로 9, 4, 50, 1, 6 이렇게 나오고 여기서 나온 뭐 이렇게 공정어 하나 붙은 걸 우리가 생은자, 왜냐면 상생을 표시하기 때문에 생은자. 그러니까 요 상이 생은자야. 생은자. 그래서 녹색으로 표시된 판을 표시된 분이 생은자. 이때까지는 분리가 안 돼 있어요. 그리고 사방으로 돼 있죠. 사방. 그렇죠? 사방. 방위가 표시. 우주에는 방위가 먼저 펼쳐지게 돼 있습니다. 방위가. 이때까지는 분리가 안 돼 있다. 분리가 안 돼 있는 세계다. 그렇게 알면 됩니다. 분리가 안 돼 있다. 자, 그 다음에 이 힘이 작동했으니까, 이 오수의 힘이 됐으니까, 그 다음엔 10수의 힘이 작동해야 될 거예요. 여기서 동양학의 최대의 난관인 우리가 여기서 빠져나온 걸 가르쳐서 제가 제 설명에는 거기서 있는 도력질을 말씀드렸어요. 네? 도력질. 쟤는 이렇게 말했어요. 요소를 빠져나오는 거 도력질을 치고 그 다음에 쓴 거는 금방을 금화역이라는 것이 무지무지하게 중요해요. 금화역이 안 되면 우리 현상계가 나올 수가 없어요. 현상계의 출현은 금화역이고 금화역을 누가 시키냐? 어느 힘이 하냐? 우리가 여기 가르쳐서 방위를 띄웠을 때
이렇게 멀리 좀 떠볼게요. 헷갈려 볼게요. 이쪽을 가르쳐서 동방 이쪽을 가르쳐서 해야 되니까 만방 이쪽 가르쳐서 서방 이렇게 서쪽 이렇게 여기를 왜 북쪽 이렇게 이건 제가 일부러 처음에 계속 지워버릴 거니까요. 금하오역이라는 건 뭐냐면 이쪽이 남방은 뭐죠? 이게 화죠? 이쪽은 서방은 뭐죠? 금이죠. 이게. 그래서 금과 이것이 서로 바뀌는 뜻이 방위를 바꾼다는 뜻이에요. 방위를. 그래서 상극이 탄생을 하게 되는데 여태껏 이 상극의 탄생 원리를 갖다 설명해 놓은 책이 하나도 없어요. 금화호역이 되기 때문에 이게 빠져서 왜 금화호역이 어떻게 일어나지? 그걸 설명한 책이 하나도 없습니다. 설명 못했고 이 이론을 맞추기 위해서 만들어진 것이다 이렇게 생각했어요. 처음에는 저도 사실상 공부하면서 야 이거 그거 맞추기 위해서 했구나 이렇게 했는데 그게 아닙니다. 그게 아니고 위대한 힘이 여기서 작동하고 있다는 것을 설명해 드리겠습니다. 강의를 잠깐 끊겠습니다. 끊고 다시 녹화를 시작하겠습니다. 한 26, 7분